안녕하세요 여러분, 감성힐링TV의 심은우입니다. 오늘은 2025년 3월 18일 화요일이고요. 현재 시각 오전 10시 40분을 막 지나고 있네요. 제가 나와 있는 곳은 수원 화성에서 가장 아름다운 곳으로 알려진 방안 수류정 주변입니다. 화면에 보이는 곳이 바로 방안 수류정 건물이고요. 조금 확대해서 보여드릴게요. 이것은 당시 정조대왕이 행차하시면 반드시 들려서 시를 지으셨다고 하죠. 방안 수리정 주변에서 조금 비껴나면 기와집처럼 생긴 저 건물 보이신가요? 이곳은 하옥문입니다. 하옥문은 현재 화면에는 보이지 않지만 7개의 수문을 가지고 있습니다. 홍수가 났을 때 물 수위 조절을 했다고 합니다. 다시 방안 수리정. 방안 수리장에서 보이는, 제가 서 있는 위치에서 보면 왼쪽입니다. 왼쪽에 보이는 이 건축물은 포루인데 동북포루입니다. 동쪽과 북쪽을 지켰다는 포루, 동북포루이고요. 이렇게 아래로 보시면 물이 흐르고 있습니다. 이곳은 바로 용현이라는 곳입니다. 여름에는 연꽃이 피고요. 저 오리대 보이신가요? 이곳은 여름이 되면 연꽃으로 가득 채워진답니다. 방안 수리등에 올라가서 보면, 내려다보면 이 용현이 굉장히 아름답습니다. 이 아름다운 풍경을 시로 지으셨다고 합니다. 정조대왕이. 오늘은 3월인데 이렇게 눈이 내렸네요. 아름다운 꽃이 피어나기까지는 이 많은 시간이 필요한가 봅니다. 곳곳에 산수유도, 우리 수원에 보면 산수유가 벌써 폈더라고요. 눈꽃을 피웠는데 눈이 내려서 깜짝 놀랐을 것 같아요. 저는 잠깐 출근길에 이렇게 들려서 영상에 방안 수리정을 담아봤습니다. 3월에 내리는 눈과 그 의미가 조금은 다른 느낌이 들어서 영상에 담아봤습니다. 제가 이제 이곳을 벗어나서 방안 수리정 위에 올라가서 영현을 한번 담아보겠습니다. 잠시만 기다려주세요. 저는 지금 방안 수리정을 향해서 걸어가고 있습니다. 걸어가면서 주변 한번 다시 보여드릴게요. 정말 예쁘죠? 다시 방안 수리정 향해서 걸어가겠습니다.
꽃샘바람이 굉장히 매섭게 부네요. 손가락이 시립니다. 연못에서 놀고 있는, 용연에서 놀고 있는 오리들. 다시 방안수리장을 향해서 걸어보겠습니다. 이곳은 바로 동북포로입니다. 동북포로. 동북포로는 굉장히 야경이 아름답습니다. 성벽이 이런 식으로 구불구불 이렇게 이어지는 곳입니다. 이런 식으로. 이쪽은 밤에 보면 정말 예쁘죠? 여기 방안수리장이고요. 사계절이 다 아름다운데요. 이곳은 이 언덕바지. 이쪽에 가을에 오면은 이 억새가 무성하게 올라옵니다. 억새밭입니다. 이쪽은. 지금은 없네요. 억새가 무더기 피어 있는 곳입니다. 억새꽃. 자, 다시 걸어보겠습니다. 용연 주변에 이렇게 산수유가 꽃망을 터뜨렸는데 이렇게 눈이 내렸습니다. 그래서 더 예쁜가요? 지난 가을에 물들었던 산수 열매가 아직 남아있네요. 그리고 얘는 꽃망울을 조금 터뜨렸습니다. 산수유꽃, 산수유나무. 용연 주변에 산수유나무 예쁘죠? 그리고 유명한 버드나무. 지금은 버드나무 이렇게 긴 가지들을 다 이렇게 잘라냈네요. 여름 되면 아주 무성하답니다. 용연 주변에 빙 둘러서 이렇게 버드나무가 있습니다. 수원에는 수원천에 버드나무가 아주 유명하고요. 그래서 수원천에 가시면 버드네라는, 수원천을 따라서 가려다 보면 수원 세리동에 버드네라는 마을이 있습니다. 버드네 도서관도 있고요. 그 정도 수원천에는 버드나무가 많습니다. 이렇게 방안수리장까지 가는 길목에서 다른 영상들을 이렇게 담아보고요. 보이는 곳이 방안수리장입니다. 저는 저곳에 올라가 보겠습니다. 소나무들이 가지를 다 쳐냈네요. 왜 이렇게 쳐냈을까요? 수원에는 이렇게 소나무가 많습니다. 조선시대에 심어놓았다는 소나무. 노송길이라고 있거든요. 수원에서 의왕에 넘어가는 그 길목에
노송지대가 있는데 그곳에 가면 아직도 조선시대에 심어 놓은 소나무가 많이 자라고 있죠. 노송지대도 여름에 한번 가볼 만한 곳입니다. 자, 이렇게 저는 이제 이 보이는 북수문, 이곳은 북수문입니다. 북수문을 통과해서 오른쪽으로 가면 방아수리정이 나옵니다. 제가 유튜브 하기 전에 파워블로그를 했었는데, 그때 제가 이렇게 수원화성 탐방 기록이라고, 그때는 많이 하루도 안 빼먹고 다녔었는데 지금 오랜만에 왔네요. 오늘은 블로그에는 매일매일 기록을 남겼었는데, 여기는 북수문입니다. 이쪽으로 올라가면 학교가 있죠. 북안문, 북수문, 북안문, 안문, 숨어있는 분들, 북안문. 북안문에 대한 설명입니다. 북안문은 화성 북쪽에 낸 비상 출입문이다. 안문이란 깊숙하고 후미진 곳에 설치하여 적이 모르게 출입하고 군수품을 조달하던 문을 의미한다 라고 적혀있네요. 화성에는 5곳의 안문이 있었는데 모두 벽돌로 만들었다. 북안문은 지형에 맞춰 좌우 성벽까지 벽돌로 둥글게 만들었다. 문 이외에는 몸을 숨기고 적을 감시하기 위해 여장을 세웠는데 반원형은 온여장, 장방형은 비해라고 부른다. 축성 당시의 모습이 잘 남아있다. 아주 귀한 건축물이죠. 이렇게 북안문. 자, 북안문에서 이렇게 올라가 보면 용현에서 나와서 북안문을 통과해서 올라가면 이렇게, 이것이 바로 방화수루죠. 강로 중에서 동쪽과 북쪽에 위치한 동북강로, 즉 방화수루죠. 방화수루정이 있습니다. 방화수루정은 어떤 곳인가요? 한번 읽어볼까요? 방화수루정 동북강로는 화성 동북쪽 요층지에 세운 감시용 시설이다. 용두 바위 위에 강로를 우뚝 세워 주변을 감시하고 화포를 쏠 수 있도록 했다. 군사 시설이지만 아름다운 연못과 함께 있어 경치를 즐기는 정자로 많이 쓰였다. 정자의 별칭은 방화수리장이다. 정조는 이를 혈룡원이 있는 화상과 수원 읍지를 옮긴 땅 유천을 가리키는 뜻이라고 풀이했다. 방화수리장에는 온돌방 한 칸이 있었다. 보통 군사들의 휴식을 위해 강로 1층에 온돌방을 만들었는데 방화수리장에는 임금을 위해 2층에 온돌방을 두고 창문을 설치했다. 조선 정조 21년 1797년 정월 정조는 방화수리장에서 활쏘기를 하고 주변의 아름다운 경치를 읊은 시를 지었다. 지금은 온돌방과 창문이 사라졌지만 원형의 건축물이 잘 남아있다 라고 적혀있네요. 한번 볼까요?
정말 정말 아름답죠? 보수할 예정이라서 들어갈 수 없네요. 출입을 여기서는 더 이상 할 수 없고요. 손은 시린데 하늘은 맑고 예쁘네요. 당시 군사 시설 중에 하나인 방한 수리장을 보고 계십니다. 이렇게 계단을 올라가서 보시면 이런 까만 벽돌 같은 게 이렇게 바닥에 깔려 있죠? 마치 바둑판처럼. 수원화성에는 이런 곳이 곳곳에 있는데, 이곳은 당시 임금님이 출입을 하셨다는 증거라고 하네요. 임금님이 출입하셨던 그곳은 모두 이런 식으로 까만 벽돌이 깔려 있습니다. 수원화성에는. 정조임금이 행차하시며 늘 들려서 이런 식으로 이 아름다운 곳을 지금 못 보네요. 위에 올라가면 이렇게 바닥이 마루로 되어 있습니다. 나무 마루. 하늘 예쁘죠? 여기는 이제 포를 쏘았던 곳. 방한수리장 위에 올라가서 보면 여기 영연이 다 보입니다. 연못. 제가 다는 못 올라가고 이 정도 계단 몇 개 올라가서 한번 볼게요. 여기는 출입이 지금 되지 않고 있습니다. 이렇게 됐고요. 하면서 들어온 마을들은 수원 영화동입니다. 수원시 장안구 영화동. 포루. 이쪽은 밤에 오시면 야경이 정말 아름다운 그런 곳입니다. 꽃샘추위가 불어서 이렇게 날은 춥고 눈도 내리고 3월인데 그랬네요. 바람은 차지만 공기는 맑고 하늘도 맑고, 여러분도 이 맑은 바람과 하늘의 공기, 오늘 영상 여기서 마치겠습니다. 여러분 늘 건강하시고 행복한 봄날 보내시기 바랍니다. 고맙습니다.